한국 요리계 철갑 종달이다. 다시 돌아온 거라 환영한다. 오늘은 고추장 닭갈비를 만들어 볼 거야. 자, 그럼 시작해 볼까? 재료는 이 정도 된다. 뭐 좀 종류가 많긴 하지만 그래도 실제 식재료는 많지 않아. 나머지는 다 소스류일 뿐이지. 보통은 우유에다가 닭을 넣어서 비린내를 좀 빼주거나 하는데 나는 그대로 하도록 하겠다. 그리고 따로 다른 뭘 쓰지 않고 이 바로 볶을 이 왁에다가 직접 하도록 하겠어. 그러니까 기름부터 쳐주고 그 위에다가 닭과 고구마를 넣을 거야. 일단은 닭을 넣고 양념을 함께 넣어서 약간 재워준 다음 거기다가 바로 볶도록 하겠다. 한 입 크기로 자른 닭고기를 한 팩 넣어준다. 여기에 고추장 3밥숟가락을 넣어준다. 고춧가루는 2큰술. 대강 맞추면 된다. 맛술 2큰술. 간장 1스푼. 설탕 1큰술. 다진 마늘 1큰술. 올리고당 2큰술. 참기름 1큰술. 그리고 후추 약간. 깨 약간. 한 꼬집. 그러면은 자연스럽게 스푼을 2개 쓰게 된다. 이걸 이용해서 잘 섞어주면 된다. 잘 섞였으면 이대로 놔두면 된다. 이때 야채를 썰어주면 준비하는 시간 동안 자연스럽게 재우는 효과가 나타나지. 양배추를 4분의 1개 사왔다. 나는 이 정도를 잘라 넣을 것이야. 사정없이 썰어준다. 잘 잘라준다. 양파를 깐다. 이때 눈이 따가울 수 있으므로 옆에 불을 켜놓고 하면은 눈이 따가운 걸 막을 수 있지. 눈이 좀 따갑군. 마치 라섹한 기분이야. 고구마를 까서 한 입 크기로 썰어준다. 사실 작게 얇게 자를수록 더 잘 익지. 고구마를 같이 넣고 볶아준다. 기호 불 때려.
묻어있다. 그냥 씻기는 아깝지. 그렇기 때문에 여기 묻은 것을 쓰기 위해 이걸로 볶아준다. 나중에 화력이 세지기 때문에 그때는 뒤집개나 다른 전면 기구를 사용해도 된다. 약 5분 정도 볶은 다음 양배추와 양파에게도 지옥불에 합류하도록 유도하라. 좋죠? 잘 볶아준다. 자, 여기에 대파를 같이 넣어준다. 양파 살짝 뿌리주고 양배추가 잘 구분이 안 될 때까지 볶아줍니다. 양배추가 너무 딱딱하면 아무래도 맛이 어우러지기가 어렵지. 이렇게 열을 가해서 부드러워지면 이제 먹을 때가 가까워온다. 이제 얼추 완성됐으니 불을 줄이자. 불이 사그라들고 끓는 것이 멈춘다면 그때 치즈를 위에 부어준다. 치즈부터는 사실 기호에 따라 많이 넣어도 된다. 뭐 가격은 좀 올라가겠지만 우리가 그냥 알아서 하더라고. 이제 여기에 뚜껑을 덮어서 그대로 잔열로 높게 놔둔다. 요리 완성. 기다렸다가 플레이팅하면 된다. 요리 완성. 잘 섞어서 플레이팅 해준다. 맛있게 먹으라고.